그 칼 진짜 잘 된다니까? 뭐? 아니야. 양도에서 양장피를 해먹겠다는 우리 당찬이. 활용 목적으로 게임 한딱 있어야 되는데. 잘 찍었어. 꽂아 쓸 수 있던데 옆에? 자기 안 보지 않아. 나 뿌려도 돼. 나 어차피 양념 많이 안 먹어. 좀 닭갈비 넣어. 답이죠? 맛있겠다. 뭐가 뜨거워? 머리가 뜨거워. 누구세요? 다르신 분이. 이제 춥지? 갑자기 추워진다. 그치? 춥다니까. 바람 엄청 불어 이제. 잘 잤어? 문 닫고 나와. 문 밤에 잔디 들어가. 어쩌고. 나도 완전 졸려서 잘 잤어. 안 무봤어. 어쩔. 진짜. 어째 TV. 동영상인데? 먼저 내려가. 내가 이렇게 내려가는 거 찍어. 나 이렇게 여기 내려갈게. 나 여기 좀만 지렸다. 소리가 미쳤어. 안주 장전했어? 달이 떴어.
구름에 살짝 가렸어. 그만 울어, 애기야. 맛있어? 아니 어쩌다 스쿠터를 타고 왔대. 진짜 깨끗하다, 그치? 일로 와봐, 얼굴 좀 보자. 이거 예뻐. 입질한다, 간질간질해서. 가자, 자기야. 아, 그 다음에 나야. 기다려, 엄마 기다려. 꼬리 봐봐. 목줄 뺏겨지겠다. 너 오토바이 타고 왔어? 생긴 거 봐봐. 애기 앉아. 애기 앉아. 그런 거 할 줄 몰라? 앉아. 에이, 귀여워. 꼬리 봐, 꼬리 진짜 길어. 밀지 마, 와, 배들 진짜 멋있다. 그냥 캠핑 와가지고 너 맨날 해서 전화해봤지. 캠핑 하나라. 응? 안 추울 것 같아. 그치? 어? 안 추울 것 같지? 어. 잘 자. 누구야? 처음에 온 거지? 응, 잘 자.